승영 씨만을 기다렸던 셰프가 있죠? 승영 남편. 우리 권성준 셰프에게 기회를 드려야 될 것 같습니다. 아 근데 제가 고를 거긴 한데 네. 그럼 이제 뭐야 저거? 네. 그럼 이제 공주님이 추워 보이셔가지고 네. 그럼 이제 공주님이 추워 보이셔가지고 뭐야? 언제 준비했어? 뭐야? 추우셨죠? 그래서 봤는데 너무 추워 보이셔가지고 네. 내가 그렇게 춥다고 했는데 그래요? 왜 춥냐고. 저는 엄정화 씨도 좀 추워 보이는 것 같습니다. 앉아. 이거요. 아니 엄정화 씨도 춥잖아. 앉아. 아니야? 괜찮아. 어이 자꾸. 아니 추워 보이셔가지고. 이거 근데 안 돼. 자, 권성준 기회 드릴게요. 그럼 제가 먼저 들어가야죠. 네. 당연히 공주 요리의 규칙으로 공주 요리의 규칙. 그날만에 기다렸기 때문에 네. 야 이러면.